हेलो गाइस, आज मैं स्टार्ट करम एकक प्रकार टाइप्स ऑफ यूनिट सेल। आगर क्लास एकक विषय आलोचना करा एकक प्रकार विषय अलग धारणा दिया एकक कई प्रकार आईकटे क्या किटा वितंग आलोचना करा हुआ ना। आज मैं एकक प्रकार एटा एटाके वितंग आलोचना करिबलै जत्न करिम। प्रथमे एकक दुटा भागत श्रेणी विभक्त करा हैछे। एटा हैछे कि हरल एकक, आनटोर नाम हैछे केन्द्रस्थ एकक। हरल एककटत इंग्लिशत प्रिमिटिव यूनिट सेल बुलि कोवा हय आरो केन्द्रस्थ एककटक सेन्टार्ड यूनिट सेल बुलि कोवा हय। एटा कथा मन करिबलगिया जे प्रिमिटिव यूनिट सेल तो आरो एटा नाम जाना जाए कि सिंपल यूनिट सेल। तार पिछत सेंटर्ड यूनिट सेल ब्लैक अर्थात केन्द्रस्थ एकक ब्रक आको तीनटा पृथक भागत श्रेणी विभक्त करा हुई। तारे भर प्रथम तो कि बॉडी सेंटर्ड यूनिट सेल, द्वितीय तो फेस सेंटर्ड यूनिट सेल और शेकर तो एंड सेंटर्ड यूनिट सेल। एटु देहकेंद्रिक यूनिट सेल एटा, तार पिछत पिष्टकेंद्रिक एकक एटा, तार पिछत प्रांतकेंद्रिक एकक एटा, अर्थात चारिटा एकक। हरल एकक, देहकेंद्रिक एकक, पिष्टकेंद्रिक एकक, प्रांतकेंद्रिक एकक, एई चारिटा कि करिम एतिया वितंग भावे एटा एटाके आलोचना करिबलै जत्न करिम। आशा करू सबे मनोजगरे शुनिबा। एक नम्बरत आसिल कि प्रिमिटिव यूनिट सेल बा सिम्पल यूनिट सेल, एटु आसे आमि कोवा हरल एकक। এইটো সরল একক কাক বুলি কম, কোনটো একক সরল একক বুলি কোৱা হয়? যিটো এককত ক্রিষ্টেলটো গঠিত হোৱা কণাবোৰ কেৱল ককটোৰ চুপ কেইটাতহে থাকে। তাৰমানে কি, ক্রিষ্টেলটো গঠিত হোৱা কণাবোৰ কেৱল চুপ কেইটাতহে থাকে, তেনেবোৰ একক সরল একক বুলি কোৱা হয়। ইংলিছত ক'লে দ্য ইউনিট সেল ইন হুইচ लेटिस पॉइंट और कन्स्टिट्यूएंट पार्टिकल आर प्रेजेंट एट कॉर्नर ओनली इज कॉल्ड प्रिमिटिव यूनिट सेल। मैं इतना कि बुझा दूँ, एटा धरी लैस एटा गणकीय एकक मैं इतने आंकम गणक निचिनक। प्रथम इनके वर्ग एट आंकी लैसो, तार पास इतने मैं इनके आंक जत्न कर গণকীয় একক। সেই এককটোক সরল একক নাইবা প্রিমিটিভ একক, প্রিমিটিভ ইউনিট সেল বুলি কব কেতিয়া, যেতিয়া ইয়াতে চোখ এইটো এটা চোখ, এইটো এটা চোখ, এইটো এটা চোখ, এইটো এটা চোখ, এইটো এইটো, ইয়াতে এই আটটা বেলেগ বেলেগ চোখ আছে। ইংলিশত এই চোখবিলাক কি বুলি কোৱা হয়, কর্নার। এইটো কর্নার, এইটো এটা কর্নার, এইটো এটা কর্নার, অর্থাৎ আটটা কর্নার আছে এই ককটোত। এই আটটা কর্নারত যদি ক্রিষ্টেলটো গঠিত হওয়া কণাবিলাক যিবিলাক কনস্টিটিউয়েন্ট পার্টিকুল আছিল, নাইবা পরমাণু অনু আৰু আয়নবিলাক যে আছিল, সেইকেইটা যদি কেৱল কি থাকে, এই চোখবিলাক থাকে। সাপোজ ইয়াতে এটা থাকিল, তাৰপিছত ইয়াতে এটা থাকিল, ইয়াতে এটা থাকিল, পরমাণুবিলাক ইয়াতে এটা থাকিল, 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 কেৱল চোখবিলাক, চোখবিলাকত কি এনেদৰে পরমাণুবিলাক থাকিলে বা কনস্টিটিউয়েন্ট পার্টিকুলবিলাক এই কর্নারবিলাকত থাকিলে তেনেকুৱা এককক সরল একক নাইবা প্রিমিটিভ ইউনিট সেল বুলি কোৱা হয়। প্রিমিটিভ ইউনিট সেলত কি হয়, ক্রিষ্টেলটো গঠিত হোৱা কণাবিলাক কেৱল চোখকেইটাতহে থাকে, এইটো চোখকেইটাতহে কি থাকে, চোখতহে পরমাণু থাকে। পরমাণু কত থাকে, কেৱল চোখত পরমাণু থাকে, তাৰমানে কি কর্নারত, কেৱল কর্নারত কি থাকে, এটমবিলাক থাকে। এনেকুৱা এককক কি একক বুলি ক'ব, প্ৰিমিটিভ ইউনিট সেল বা সরল একক। এতিয়া আমি দেখিম কি এই এককত থকা পরমাণুর সংখ্যা কিমান, কিমানটা পরমাণু ইয়াত আছে। দেখা গৈ আছে আটটা চকত আটটা পরমাণু আছে, কিন্তু এই আটটা পরমাণুর গোটেইখিনি এইটো এককত আছে জানো, নাই ইয়াতে, নাই না ইয়াতে, দেখা আধারও বহুত কম আছে। তার মানে কি 1/8 অংশহে এটা কণারত আছে বা এটা চকুত এই পরমাণুটোর কিমান অংশ আছে, 1/8 অংশহে আছে। দ্য কন্ট্রিবিউশন অফ এটম ইন এ ইউনিট সেল হোয়েন প্রেজেন্ট ইট
इन ए कर्णार इज वन बाय एट तार माने कि कन्ट्रिब्यूशन तो किमान हबो केवल वन बाय एट हबो एटु मनत राखिबो लागिब के माने कि चकुत परमाणु बिलाक थाकिले बा कर्णारत परमाणु बिलाक थाकिले यार कन्ट्रिब्यूशन तो किमान हय वन बाय एट अंश हे यार भितर थाके बाकी अंशखिनि बाहिर थाके तार माने कि याते वन बाय एट अंश आसे याते वन बाय एट अंश आसे याते वन बाय एट अंश याते वन बाय एट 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 तार माने कि आठ जगत याते कि आसे वन बाय एट अंश आसे तार माने कि टोटल केटा परमाणु थाकिबो एटा जदि वन बाय एट हय तार माने कि आठटा जगत केटा हबो वन बाय एट इंटू एट तार माने एट एट केनसेल वन एटाहे परमाणु सरल एककत थाके ইয়াতে মই লিখিবলৈ যত্ন কৰিছোঁ এটা চকুত থকা পৰমাণুৰ সংখ্যা কিমান ওৱান বাই এইট অংশ তাৰপিছত আঠটা চকুত থকা পৰমাণুৰ সংখ্যা কিমান হ'ব ওৱান বাই এইট ইণ্টু এইট তাৰমানে কি এইট এইট কেনচেল কৰিলে এটা পৰমাণু থাকে দ্য কণ্ট্ৰিবিউচন অফ এটম ইন ওৱান কৰ্ণাৰ এটা কৰ্ণাৰত থকা পৰমাণুৰ কণ্ট্ৰিবিউচন কিমান হয় ওৱান বাই এইট অতএব দেৰফৰ দ্য কণ্ট্ৰিবিউচন অফ এটম ইন এইট কৰ্ণাৰ ইজ কি হ'ব वन बाय एट इंटू एट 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 कैंसल वन एटम तार माने कि सिंपल यूनिट सेल बा प्रिमिटिव यूनिट सेल सरल एककत एटाहे परमाणु थाके केटा परमाणु थाके एटाहे परमाणु थाके नेक्स्ट आमी जाम सेकेंड नम्बर इते कोआ छे कि बॉडी सेंटर्ड यूनिट सेल बा देह केंद्रिक एककक तार माने कि एककर द्वितीयटो प्रकारत आमी आलोचना करिबोलै लैछु বডি সেন্টার্ড ইউনিট সেল বা দেহকেন্দ্রিক একক কাক বলে কব যেটো এককত মানে কি ক্রিস্টলটো গঠিত হওয়া কণাবর চকেটাত থকার উপরেও বডিত তার মানে কি দেহর কেন্দ্রত এটা থাকিব মই ইয়াতে আগত আঁকি লওয়া বস্তুটো মানে ইয়াতে ধরে লৈছোঁ এটা সরল গণকীয় একক মই ইয়াতে আঁকিম এটা এটা গণক আঁকি আঁকি আছো মই এইফালে দেখা কি এই চববিলাকতো এটাকে পরমাণু থাকিবই তাৰপিছত কি হ'ব ফৰ বডি চেণ্টাৰ্ড ইউনিট চেলৰ কাৰণে কি হ'ব এই ইয়াৰ বডিটো এটা থাকিব তাৰমানে কি চববিলাকত এটা এটাকে থকাৰ উপৰিও ইয়াৰ বডিত পাকেন দেহৰ কেন্দ্ৰত কি থাকিব এটা পৰমাণু থাকিব এনেকুৱা যদি হয় এনেকুৱা একক কি একক বুলি ক'ব বডি চেণ্টাৰ্ড ইউনিট চেল বা ইয়াক শর্টলি বিসিসি বলে কোয়া হয় বিসিসি মানে বডি সেন্টার্ড ইউনিট সেল বিসিসি তার মানে কি হয় চোখ কেটাত এটা এটাকে পরমাণু থাকার উপরেও ইয়ার বডিত অর্থাৎ দেহর কেন্দ্রত কি থাকে এটা পরমাণু থাকে তা এ ইউনিট সেল ইন হুইস লেটিস পয়েন্ট অর কনস্টিটিউয়েন্ট পার্টিকুল আর প্রেজেন্ট অ্যাট কর্নার এজ ওয়েল অ্যাজ বডি সেন্টার্ড ইজ কল্ড বডি সেন্টার্ড ইউনিট সেল তার মানে কি আগত যেখিনি কথা ক'লোঁ সেইখিনিয়ে যে কৰ্ণাৰবিলাকত এটা এটা পৰমাণু বা কনষ্টিটিউয়েণ্ট পাৰ্টিকুল বা লেটিছ পইণ্ট থকাৰ উপৰিও কি হয় ইয়াৰ বডিটো এটা থাকে সেই একে পৰমাণু কি হ'ব বডিটো এটা থাকিব তেনেকুৱা একক বডি চেণ্টাৰ্ড ইউনিট চেল বুলি কোৱা হয় এছামিছত যদি দেখা যায় এনে এককত ক্ৰিষ্টেলটো গঠিত হোৱা কণাবোৰ এককৰ প্ৰতিটো চকুত এটাকৈ থকাৰ উপৰিও একে কণা এটা ককটোৰ কেন্দ্ৰত থাকে ককটোৰ কি হয় কেন্দ্ৰত থাকে তাৰমানে কি পৰমাণুবিলাক কত কত থাকে এইটো ফৰ বি চি চি পৰমাণুবিলাক থাকিব চুক প্লাছ কেন্দ্ৰ দেহৰ কেন্দ্ৰ তাৰমানে কি কৰ্ণাৰ প্লাছ বডি চেণ্টাৰ্ড বডি চেণ্টাৰৰ ভিতৰত এটা থাকিব কৰ্ণাৰত থাকিব বডি চেণ্টাৰৰ ভিতৰত এটা থাকিব কৰ্ণাৰবিলাকত থকাৰ উপৰিও বডি চেণ্টাৰত থাকে তাৰপিছত আগৰটো নিচিনাকৈ এতিয়া যদি কোৱেশ্যন কৰোঁ বডি চেণ্টাৰ্ড ইউনিট চেলত অৰ্থাৎ বি চি চিত কেইটা পৰমাণু থাকে আগত দেখিছিলোঁ কি এই চববিলাকত থাকিলে কেইটা থাকে কেৱল এটা থাকে আৰু ইয়াতে ভিতৰত এটা আছে তাৰমানে কি এটা প্লাছ এটা কেইটা হ'ব দুটা টোটেল কেইটা হ'ব দুটা ইলেক্ট্ৰন কি দুটা পৰমাণু বা কনষ্টিটিউয়েণ্ট পাৰ্টিকুল বডি চেণ্টাৰ্ড ইউনিট চেলত থাকিব পাৰে ইয়াতে মই কেলকুলেশ্যন কৰি দেখাই দিছোঁ তো নাম্বাৰ অফ এটম ইন বডি চেণ্টাৰ্ড কিউবিক ইউনিট চেল এইটোক নাম্বাৰ অফ এটমক ইয়াতে কি দি বুজাম জেড দি বুজাম
ইয়াতে লিখি দিছোঁ মই 8 কৰ্ণাৰ, তাৰমানে 8টা কৰ্ণাৰ আছে ইয়াতে, ইনটু 1 পাৰ কৰ্ণাৰ এটম, ইয়াতে 1/8 অংশহে এটা কৰ্ণাৰে কি কৰে কণ্ট্ৰিবিউচন কৰে, গতিকে ইয়াৰে কিমান অংশ হ'ব, ইয়াৰে 1/8 অংশ এটা কৰ্ণাৰে দখল কৰিলে 8টা কৰ্ণাৰে কেইটা দখল কৰিব, 8টা কৰ্ণাৰে টোটেল পৰমাণুটোৰ এটা এটমহে সম্পূৰ্ণ হ'ব, 8টা কৰ্ণাৰ মিলি এটা পৰমাণুহে সম্পূৰ্ণ হ'ব। তাৰ উপৰিও 2 নম্বৰত কোৱা হৈছে ওৱান বডি চেণ্টাৰ্ড এটম ইকুৱেল টু 1:1, তাৰমানে কি ইয়াতে এটা বডি চেণ্টাৰ্ড আছে আৰু এটা বডি চেণ্টাৰত এটা এটম আছে, গতিকে ইয়াতে 1:1 কৰিছোঁ, 1 আৰু 1 কৰিলে কিমান হয় 1, ইয়াতে এটা ইয়াতে এটা, টোটেল কেইটা হ'ব, টোটেল নাম্বাৰ অফ এটম ইন বি চি চি জেড ইকুৱেল টু 1+1 এটম, দেট ইজ 2 এটম। এইটো যদি এছামিছত কোৱা যায়, এছামিছত ক'লে কি ক'ম, 8টা চকুত থকা পৰমাণু সংখ্যা কিমান হ'ব, ইয়াতে চকুত থকা 8টা পৰমাণুৰ প্ৰতিটোৰ অংশ 1/8 অংশ ইকুৱেল টু 8 পূৰণ 1/8 ইকুৱেল টু এটা, তাৰপিছত কক্ষটোৰ কেন্দ্ৰত থকা পৰমাণু সংখ্যা এটা, গতিকে দেহকেন্দ্ৰিক গণকীয় এককত থকা মুঠ পৰমাণু সংখ্যা কিমান হ'ব 1+1, তো কি হ'ব জেড ইকুৱেল টু 1+1, তাৰমানে কি দুটা পৰমাণু বডি চেণ্টাৰ্ড ইউনিট চেলত থাকে। নেক্সট 3 নম্বৰত আছে কি ফেজ চেণ্টাৰ্ড ইউনিট চেল, অৰ্থাৎ পৃষ্ঠকেন্দ্ৰিক একক, পৃষ্ঠকেন্দ্ৰিক এককটো মই প্ৰথমে ইয়াতে আঁকি লওঁ, এনেকুৱাকৈ আঁকিব লাগে, তাৰপিছত ইয়াতে এনেকুৱা টানি, তাৰপিছত এইফালে টানিলোঁ, এইফালে টানি, এইফালে টানি দিলোঁ, এইটো কি হৈ গ'ল এটা ইউনিট চেল হ'ল। এই ইউনিট চেলটোক কেতিয়া ফেজ চেণ্টাৰ্ড ইউনিট চেল বুলি কোৱা হ'ব, যেতিয়া দেখা এই ইউনিট চেলটোৰ ফেজ কেইটা আছে, এইটো আগত শিকিব লাগিব, এইটো এটা ফেজ, এইটো এটা ফেজ, এইটো এটা ফেজ, এই তলতো এটা ফেজ, এই ফ্ৰণ্টত এটা ফেজ আছে, তাৰপিছত সেই অপজিট ছাইডত এটা ফেজ আছে, তাৰমানে কি টোটেল 8টা ফেজ আছে, পৃষ্ঠ কেইটা আছে ইয়াতে 8টা আছে, এইফালে এটা, এইফালে এটা, ওপৰত এটা, তলত এটা, এই ফ্ৰণ্টত এটা, বেক ছাইডত এটা, তাৰমানে কি টোটেল 6টা ফেজ আছে, এটা ইউনিট চেলত টোটেল 6টা ফেজ থাকে। এইটো ফেজ চেণ্টাৰ্ড ইউনিট চেল কেতিয়া ক'ব, যেতিয়া কৰ্ণাৰবিলাকত এটা এটাকৈ পৰমাণু থকাৰ উপৰিও সেই একে পৰমাণু এটা এটা এটাকৈ ফেচত ফেচৰ কেন্দ্ৰতো থাকিব, এই ফেচটোৰ কেন্দ্ৰ, এই ফেচটোৰ কেন্দ্ৰ কেন্দ্ৰ কেনেকৈ ওলাম, এইফালে সংযোগ কৰি দিম, সংযোগ কৰি দিলে এইফালে যদি সংযোগ কৰি দিয়া যায় তেতিয়া এই যে এইটো পইণ্টত ছেদ কৰিছে বা কটাকটি কৰিছে, তো এইটো হ'ব কি কেন্দ্ৰ, এই কেন্দ্ৰতো কি হ'ব এটাকৈ পৰমাণু থাকিব, তাৰপিছত এই এইটোৰ অপজিট ছাইড, এইটো সেই অপজিট ছাইডৰ কেন্দ্ৰ ফেচটোত, ফেচৰ কেন্দ্ৰটোত এটাকৈ পৰমাণু ইয়াতে থাকিব, তাৰপিছত এই ধৰি লৈছোঁ তলৰ ফেচটোত, তলৰ ফেচটোত এটা পৰমাণু থাকিব, এইটোৰ অপজিট ছাইড এই ওপৰৰ ফেচটোতো এটা কি থাকিব পৰমাণু থাকিব, তাৰপিছত এই ফ্ৰণ্ট ছাইডৰ ফেচৰ কেন্দ্ৰটোত এটা পৰমাণু থাকিব, তাৰপিছত বেক ছাইডৰ কি ফেচৰ কেন্দ্ৰটোত এটা পৰমাণু থাকিব, টোটেল ইয়াতে ফেচত 6টা ফেচত 6টা পৰমাণু আছে। এতিয়া আহিম কি কণ্ট্ৰিবিউচনলৈ, ফেচত থাকিলে পৰমাণুৰ কিমান কিমানখিনি কণ্ট্ৰিবিউচন কৰিব, কৰ্ণাৰ থাকিলে কিমানখিনি কৰে, এই সেইটোৰ কাৰণে মই এটা কি কৰিছোঁ নোট এটা লিখিছোঁ, ফেচত থাকিলে কি হয়, যদিহে কৰ্ণাৰত থাকে ডাইমেনশ্যন, যদি কৰ্ণাৰত থাকে পৰমাণুটো কৰ্ণাৰত থাকিলে কি হয় কণ্ট্ৰিবিউচন 1/8 হয়, যদিহে বডি চেণ্টাৰত থাকে কণ্ট্ৰিবিউচন 1, ফেচ চেণ্টাৰত থাকিলে কণ্ট্ৰিবিউচন কি হ'ব 1/2, তাৰপিছত এজত থাকিলে 1/4, তাৰপিছত বডি ডায়গনেলত থাকিলে 1 হয়, তো ইয়াতে কোনটোৰ বাবে কৰি আছোঁ ফেচৰ কাৰণে, গতিকে কণ্ট্ৰিবিউচন কিমান হ'ব 1/2। এটা কথা মনত কৰিলে, এটা যদি বল এটা ৱালত যদি লগাই দিয়া যায়, ৱাল এটা ফুৰা কৰি যদি সেই বলটো থৈ দিয়া যায়, সেই ৱালটোত কি হ'ব, বলখিনিৰ আধা অংশ ভিতৰত সোমাই থাকিব, আধা অংশ বাহিৰত থাকিব, এই ভিতৰত থকাখিনিকে কণ্ট্ৰিবিউচন বুলি কোৱা হ'ব, তাৰমানে কি আধাখিনি যিহেতু ভিতৰত সোমাই আছে, ফেচত থাকিলে আধাখিনি ভিতৰত সোমাই থাকে, গতিকে কি এইটো ধৰি লৈছোঁ এটা ৱাল, এই ৱালত যদি এনেকৈ বল এটা থৈ দিওঁ, সেই বলটোৰ আধা অংশ কি হ'ব ভিতৰত সোমাই থাকিব, আধা অংশ বাহিৰত থাকিব, সেই আধাখিনিয়ে হ'ব কি কণ্ট্ৰিবিউচন, ফেচত থাকিলে কণ্ট্ৰিবিউচন কিমান হয়, ফেচত থাকিলে কণ্ট্ৰিবিউচন 1/2 হয়, মনত ৰাখিব লাগিব। তো ইয়াতে 6টা ফেচ আছে, কেইটা ফেচ আছে 6টা ফেচত, তো 6টা ফেচত কেইটা পৰমাণু হ'ব সেইটো হৈছে কোৱেশ্যন, 6টা ফেচৰ কাৰণে পৰমাণু বা এটম হ'ব 6×1/2,
सिक्स इंटू वन बाई हाफ माने कि तीनटा परमाणु टोटल छा फेस मिले तीनटा परमाणु हम और ये कर्णार बिल्कुल कईटा परमाणु आज कर्णार बिल्कुल थकिले आठटा कर्णार आए एट कर्णार थे वन बट अंश गति केट एट केसल कर दिले तार पास कि हम वन गति के एफ सी सीत तमाना कि फेस सेंटार्ड यूनिट सेल कईटा परमाणु थे ये वन प्लस थ्री तमाना कि वन प्लस थ्री टोटल चारिटा एटम फोर एटम थाकिबो पारे एते सारिटा परमाणु थाकिबो पारे एफसीसीत कि होय प्रथम कथा शिकिलो आमी कि सब बिलाकत एटाटाके परमाणु थकार उपरिउ फेसर केन्द्रत एटाटाके परमाणु थाके छयटा फेस आछे छयटा फेसत एटाटाके परमाणु थाकिबो एटु इंग्लिशत कले ए यूनिट सेल इन हुईज कन्स्टिट्यूएंट पार्टिकल प्रेजेंट एट कर्णार एज वेल एज एट द सेंटर अफ ऑल द फेजेस अफ ए क्यूब ये किऊबर प्रति फेजर केन्द्र किटाटे एटम आटर कारण एफ सी सीत यूक एफ सी सी क्या है शर्टकट एफ सी सी क्या हम एफ सी सीत कईटा परमाणु थके कारण इतने मैं शर्टकट कलकुलेशन कर दीसूँ किटर डिटेल्स कलकुलेशन ये दिया नम्बर अफ एटम द नम्बर अफ एटम इन फेस सेंटार्ड यूनिट सेल इते पृष्ठकेंद्रिक गणकीय एकक थका परमाणु संख्या जेड दी बुझाम कईटा परमाणु थको चार परमाणु थको मैं आगत शर्टकट कलकुलेशन कर देखा सीकटा डिटेल्स इनके कलकुलेशन कर एट कर्णार आठटा कर्णार आए और कन्ट्रीब्यूशन किमान वन बट पार कर्णार एटम एट कर्णार थका एटमर वन बट अंश कन्ट्रीब्यूशन कर गति के आठटा कर्णार कईटा एटम थको आठटा कर्णार एट एटम थको वन बट इंटूट एट एट केसल कर परमाणु तार पद कि फेस लेस कईटा परमाणु थके छा फेस आए छा फेस सिक्स फेस सेंटार एटम छा फेस सेंटार एटम आए और सीतर कन्ट्रीब्यूशन किमान वन बु एटम पार यूनिट सेल एटमर वन बु अंश कन्ट्रीब्यूशन कर तार मैंने कि टोटल एटम कईटा हम वन बु इंटू सिक्स टू टूरे सिक्सक केसल करते थ्री आ थ्री इंटू वन इकुअल टू थ्री तीनटा एटम गति के टोटल नम्बर अफ एटम कईटा हम टोटल नम्बर अफ एटम इन एफ सी सी देट इज जेड इकुअल टू वन प्लस थ्री दिस इज कर्णारर एटा और फेसर तीनटा दूटा एक लगे जो करें कईटा एटम पा चार एटम पा एसामिस मिडियम कारण एक बारे इजिये एक ऊपर टूए जो चकुत थका आठटा परमाणु प्रति अंश कि वन बट तार पद कईटा परमाणु थको एट पूरण वन बट इकुअल टू एट तार पेस्टर केन्द्र थका परमाणु थका छा परमाणु प्रति अंश वन बु इकुअल टू सिक्स इंटू वन बु इकुअल टू थ्री ये सिक्स सिक्स दुएरे हरण करते थ्री आ थ्री इंटू वन इकुअल टू थ्री गति के एफ सी सी थका मुठ परमाणु संख्या जेड इकुअल टू इतने जेड इकुअल टू वन प्लस थ्री इकुअल टू फोर चार गति के आम एट कथा मन रख लगे कि एफ सी सीत चार एटम थके एफ सी सीत चार एटम थके बि सी सी थे कईटा बि सी सी कारण अलग आगत कर बि सी सी थे दूटा तार पद सिम्पल क्यूबिक यूनिट सेल कईटा थे एस सी सी थे एटा तीन करलो एलैक तार पद एन सेंटार यूनिट सेलर कारण एन सेंटार यूनिट सेलर कारण चाहक एन सेंटार यूनिट सेल प्रांत केंद्रिक एकक एन सेंटार यूनिट सेल काक कब मैं आगत इतने पिक्सार तो आंकी लो तार पद बुझा दूम इतने मैं एट क्यूब आंकी आसो क्यूबिक यूनिट सेल तो क्यूबिक यूनिट सेल आंकी मैं इतने क्यूबिक यूनिट सेल तो एन सेंटार यूनिट सेल के क्या हम जैसा सब बिल्कुल एटाटे परमाणु थको थकार पिसोर तारे सब बिल्कुल एटाटे परमाणु थकार उपरी तारे जिकुनु फेस जिकुनु दुटा फेस ऊपर तलले तल तलले तमाने जिकुनु दुटा अपोजिट फेसत एटाटे परमाणु थको जिकुनु दुटा अपोजिट फेस ऊपर तलले तल तो तमाने कि विपरीत पिष्टत दुटा परमाणु थाकिब लागিব ऊपर लैछो जेते तलटो दिलो এই অপোজিট ফেসত এটাটাকে পরমাণু থাকিলে চক বিলাকত থকার উপরে অপোজিট ফেসত এটাটাকে পরমাণু থাকিলে তেনেকুয়া কিউবিক ইউনিট সেলক এন্ড সেন্টার্ড ইউনিট সেল বলি কোয়া হয় নাইবা প্রান্তকেন্দ্রিক একক বলি কোয়া হয়।
ইয়াতে ডেফিনেশন দিয়ে আছে ইন দিস টাইপ অফ ইউনিট সেল দ্য কনস্টিটিউয়েন্ট পার্টিকুল প্রেজেন্ট এট কর্নার এজ ওয়েল এজ টু অপোজিট ফেজ অফ ইউনিট সেল ইয়াতে দুটা অপোজিট ফেজত কি থাকিব সেই একে কণা প্রেজেন্ট হব তাৰমানে কি থাকিব এনেবিধ একক ককত প্রতিটো চকত ক্রিষ্টলটো গঠিত হওয়া কণা এটাকৈ থকার উপরিও যিকোনো দুখন পরস্পর বিপরীত ফালে থকা পিষ্টর কেন্দ্রত এটাকৈ পরমাণু থাকে যিকোনো বিপরীত ফালে এফালে এফালে হব পারে উপর তলত হব পারে ফ্রন্ট ব্যাকটো হব পারে এনেকুৱা ফ্রন্ট ব্যাকত হব পারে তল ওপর হব পারে এফালে এফালে হব পারে যিকোনো দুটা পরস্পর বিপরীত ফালে থকা পিষ্টত এটাকৈ পরমাণু থাকিব এতিয়া এফসিসি ইয়াতে এন সেন্টার্ড ইউনিট সেলত এন সেন্টার্ড ইউনিট সেলত কেইটা পরমাণু থাকে ইয়াতে কেইটা পরমাণু বা কেইটা এটম থাকিব সেইটো হৈছে কোশ্চেন ইয়াতে কর্নারত থাকিলে কি হয় 1/8 কন্ট্রিবিউশন হয় আর 8টা কর্নার আছে সেইকাৰণে কি এটম কেইটা হব 1/8 × 8 ইকুয়াল টু এটা তারপর ইয়াতে দেখা যিকোনো দুটা অপোজিট ফেজতহে দুটা পরমাণু থাকিব পারে তার মানে কি ফেজ কেইটা দুটা আর এটা ফেজত থকা পরমাণুর কন্ট্রিবিউশন কিমান 1/2 গতি টু ক্যান্সেল গতি কি হব 1 গতি আমি কব পাৰো যে ফেজ সেন্টার্ড ইউনিট সেলত দুটা পরমাণু থাকে এটা ইয়াতে এটা এই দুটা যোগ করে দিলে কিমান হব দুটা পরমাণু হব এন সেন্টার্ড ইউনিট সেলত দুটা পরমাণু থাকে ইয়াতে ক্যালকুলেশন দেখাই দিয়া হয়েছে নাম্বার অফ এটম ইন এন সেন্টার্ড কিউবিক ইউনিট সেল তার মানে কি প্রান্ত কেন্দ্রিক গণকীয় একক ককত থাকা পরমাণুর সংখ্যা 8 কর্নার্স 1/8 পার কর্নার এটম ইকুয়াল টু 8 × 1/8 ইকুয়াল টু 1 এটম 2 অপোজিট ফেজ দ্যাট ইজ বিলো এন্ড আপ ইয়াতে দুটা অপোজিট ফেজত কোৱা হৈছে ফেজ সেন্টার্ড এটম ইয়াতে ফেজ সেন্টার্ড এটম দুটা গতি কি ইয়াৰ কন্ট্রিবিউশন কিমান হ'ব এটাৰ কাৰণে কন্ট্রিবিউশন হৈছে কি 1/2 এটম পাৰ ইউনিট সেল এটাৰ কাৰণে কন্ট্রিবিউশন 1/2 গতি দুটাৰ কাৰণে কন্ট্রিবিউশন কিমান হ'ব 1/2 × 2 টু কেনচেল কৰিলে কিমান হ'ব এটা গতি টোটেল নাম্বাৰ অফ এটম ইন এন সেন্টার্ড ইউনিট সেল কি হ'ব এন সেন্টার্ড ইউনিট সেল ইকুয়াল টু 1+1 এটম তাৰ মানে কি দুটা এটমছ হ'ব দুটাহে পৰমাণু এন সেন্টার্ড ইউনিট সেলত থাকিব পাৰে এইটো কাৰণে এছামিজ মিডিয়ামৰ কাৰণে ইয়াত মই বেলেগকৈ লিখিছোঁ এটা চকুত থকা পরমাণু সংখ্যা 1/8 অর্থাৎ 8টা চকুত থকা পরমাণু সংখ্যা কি হ'ব 1/8 × 8 এই 8 কেনচেল করলে কি হব এটা আর দুটা যিকোনো বিপরীত পৃষ্ঠের ভাবে থাকা পরমাণু সংখ্যা 2 × 1/2 ইয়াতে পৃষ্ঠ দুটা আর এটার কারণে কন্ট্রিবিউশন কিমান 1/2 গতি টু কেনচেল করলে 1 হব গতি মোট পরমাণু সংখ্যা কিমান হব 1+1 গতি 1+1 এক আর এক যোগ করলে কি হয় 2 গতি কি এন সেন্টার্ড ইউনিট সেল তার মানে কি প্রান্ত কেন্দ্রিক একক ককত থাকা পরমাণু সংখ্যা কিমান হব একক ককত থকা পরমাণু সংখ্যা বাৰু 2 হব আর ইয়ার পিছত মই নেক্সট ভিডিও বিলাক দি যাম গতি সেই ভিডিও বিলাক পাবর কারণে চ্যানেলটো সাবস্ক্রাইব করে চাই থাকিব।